Retomo la lectura de este primer libro de las Historias de Heródoto en 96. Ἕκτον καὶ ἑνενεκοστόν. Ἑόντων δὲ αὐτῶν νόμον πάντων ἄναθεν ἑπείρων, ὅδε αὐτοῖς ἐς τυραννίδα περιελθών. Ἀνὴρ ἐν τῷ εἰσὶ Μηδοῖσι ἐγένετο σοφὸς τοὶ οὔνομα ἐν Δεϊόκης, παῖς δ᾽ ἐν Φραορτεῦ. Οὗτος ὁ Δεϊόκης ἐράστης τυράννιδος ἐποιεῖ τοι ἄδη, κατοικημένων τῶν Μηδῶν κατὰ κώμας, ἐν τῇ ἑουτοῦ ἑών καὶ πρότερον δόκιμος καὶ μᾶλλον τι καὶ προτιμότερον δικαιοσύνην ἐπιτεμένος ἔσκει. Καὶ ταῦτα μὲν τοι ἑούσεις ἀνομιαῖς πολλαῖς ἀνὰ πᾶσαν τὴν Μηδικὴν ἐποιεῖ, ἐπιστάμενος ὅτι τοὶ δικαίοις τὸ ἄδικον πολέμιον ἐστί. Ὁ δὲ ἐκ τῆς αὐτῆς κώμης Μηδοὶ χωροῦντες αὐτοῦ τοὺς τρόπους δικαστήμην εὐωτῶν αἰρέοντο. Ὁ δὲ δή, οἰά μνώμενος ἀρκεῖν, εἴ τούς τε καὶ δικαιώσθην, ποιέων τε ταῦτα ἐπαινώθη καὶ οὐκ ὀλίγων πρὸς τῶν πολιτέων, οὕτω ὥστε πυντανόμενοι οἱ ἐν τοῖσι ἀλεῖσι κοσμεῖσι ὡς Δεϊόκης εἶ ἀνὴρ μοῦνος κατὰ τὸ ὀρθὸν δικάζων, πρότερον περιπιπτόντες ἀδικοῖσι γνώμεισι, τότε ἐπέτε ἐκούσαν ἀσμένοι ἐποιηθῶν παρὰ τὸν Δεϊόκεα καὶ αὐτοὶ δικασόμενοι. Τέλος δὲ οὐδενὶ ἀλοὶ ἐπετράποντο. Ἑβδόμον καὶ ἑνενεκοστόν. Πλευνὸς δὲ ἀεὶ γινομένου τοῦ ἐπιποιηθόντος, οἰὰ πυντανομένων τὰς δικὰς ἀποβαινεῖν κατὰ τὸ ἑών, γνωοὺς ὁ Δεϊόκης εἰς εὐωτὸν πᾶν ἀνακειμένον οὔτε κατιζεῖν ἥτι ἐτελέχεν τὰ περ πρότερον προκάτιζον ἐδίκαζε, οὔτ᾽ ἐπὲ δικὰν ἔτη. Οὐ γὰρ οἱ λυσιτέλειοι τῶν εὐωτοῦ ἐξεμελεκῶτα τοῖσι πέλας διήμερες δικαζεῖν. Ἑούσης οὖν ἁρπαγῆς καὶ ἀνομιαῖς ἔτη πολλοὶ μᾶλλον ἀνὰ τὰς κώμας αἱ πρότερον ἦν, συνελέχθησαν οἱ Μηδοὶ εἰς τοῦτο καὶ ἐδίδωσαν εἰς πισιλόγον, λέγοντες περὶ τῶν κατοικόντων· ὡς δ᾽ ἐγὼ δοκέω, μάλιστα ἔλεγον οἱ τοῦ Δεϊόκεο πύλοοι. Οὐ γὰρ δὴ τρόποι τοὶ παρεόντι κρεόμενοι δυνάτοι εἶμεν οἰκεῖν τὴν χώρην, περιεστήσωμεν ἡμέων αὐτῶν βασιλείᾳ. Καὶ οὕτω ἡ τε χώρη εὐνομήσεται καὶ αὐτοὶ πρὸς ἔργα θρέψομεθα, οὐδὲ οὔπ᾽ ἀνομιαῖς ἀνάταστοι ἑσώμεθα. Ταῦτα καὶ λέγοντες πειθοῦσι εὐτοὺς βασιλεύεσθαι. Ὄχτον καὶ ἑνενεκοστόν. Αὐτῆκα δὲ προσβαλλομένων ὧν τίνα ἐστήσονται βασιλείᾳ, ὁ Δεϊόκης ἦν πολλῶς ὑποπαντὸς ἀνδρὸς καὶ προβαλλόμενος καὶ ἀνειόμενος, εἰς ὃ τοῦτον καταινήσουσι βασιλείᾳ εἰς πίσι εἶναι. Ὁ δὲ κέλευε αὐτοὺς οἰκίᾳ τε εὐωτοὶ ἄξια τῆς βασιλείας οἰκοδομῆσαι καὶ κρατοῦναι αὐτῶν δώρου πόρῳ εἰσι. Ποιεῦσι δὲ ταῦτα οἱ Μέδοι. Οἰκοδομεύουσι τε γὰρ αὐτοὶ οἰκίᾳ μεγάλα τε καὶ ἰσκουρά, ἵνα αὐτῶς ἑπράσαι ταῖς χώροις, καὶ δωρουπόρους αὐτοὶ ἐπιτρέπουσι ἐκ πάντων Μέδων καταλέξασθαι. Ὁ δέ ὃς ἔσκε τὴν ἀρχήν, τοὺς Μέδους ἐνάγκασε ἐν πολίσμᾳ ποιήσασθαι καὶ τοῦτο περιεστέλλοντας τῶν ἀλλῶν ἑσών ἐπιμελέσθαι. Πειθομένων δὲ καὶ ταῦτα τῶν Μέδων οἰκοδομεῖ τε καία μεγάλα τε καὶ καρτέρα ταῦτα τὰ νοῦν ἀγκβάτανα κέκληται, ἑτερὸν ἑτεροὶ κουκλοὶ ἐνεσταιῶτα. Μεμεκάνεται δὲ οὕτω τοῦτο τὸ τεῖχος, ὥστε ὁ ἑτερὸς τοῦ ἑτεροῦ κούκλος τοῖσι προμαχαιῶσι μούνοισί ἐστι οὐ ψελλότερος. Τὸ μὲν κοοῦ τι καὶ τὸ κορεῖον συμμαχιεῖ κολονὸς ἑών, ὥστε τὸ οὕτω εἶναι, τὸ δὲ καὶ μᾶλλον τι ἐπιτεδεύται. Κούκλον δὲ ὄντων τῶν συναπάντων ἑπτά, ἐν δὲ τοῖ τελευταίοι τὰ βασίλεια ἕν ἐστι καὶ οἱ θησαυροὶ. Τὸ δ᾽ αὐτῶν μέγιστον ἔστι τεῖχος κατὰ τῶν Ἀθηναίων κούκλων, μάλιστα κεὶ τὸ μέγαθος. Τοῦ μὲν δὲ πρώτου κούκλου οἱ προμαχαιῶνες εἶσι λευκοὶ, τοῦ δὲ δευτέρου μέλανες, τρίτου δὲ κούκλου φοινίκαιοι, τέταρτου δὲ κουανέοι, πέμπτου δὲ σανδαλακίνοι. Οὕτω τῶν πέντε κούκλων οἱ προμαχαιῶνες ἐντυσμένοι εἶσι φαρμάκοισι. Δύο δὲ οἱ τελευταίοι εἶσι, ὁ μὲν καταργυρωμένους, ὁ δὲ κατακεκρουσωμένους ἑχών τοὺς προμαχαιῶνας. Ἔνατον καὶ ἑνενεκοστόν. Ταῦτα μὲν δὲ ὁ Δεϊόκης ἑυθοὶ τε ἐθήκε καὶ περὶ τὰ ἑαυτοῦ οἰκιᾶ. Τὸν δὲ ἀλλὸν δέμον Πέριξ ἐκέλευε τὸ τεῖχος οἰκεῖν. Οἰκοδομηθέντων δὲ πάντων κόσμων τῶνδε Δεϊόκης πρώτος ἐστι ὁ καταστησάμενος, μηδ᾽ ἔσῃ ἔναι παρὰ βασιλείᾳ μηδενᾷ, δι᾽ ἀγγέλων δὲ πάντα κράσθαι, ὁράσθαι τε βασιλείᾳ ὑπὸ μηδενός, πρὸς τε τούτοισι ἔτι γέλαν τε καὶ ἀντίον ἐπτυεῖν καὶ ἁπάσῃ εἶναι τοῦτο γῆ ἀισχρόν. Ταῦτα δὲ περὶ ἑυθῶν ἐσέννουνε, τῶνδε ἕνεκεν. Ὁκὸς ἂν μὴ ὁρῶντες οἱ ὁμηλίκοις ἑόντες συντρόφοι τε ἐκείνοι καὶ οἰκείοις οὐ πλαυρωτέρες, οὐδὲ ἐς ἀνδραγατίην λειπόμενοι, λουπεοιάτω καὶ ἐπιβουλεύοιν, ἀλλ᾽ ἑτεροιῶς ἐσφὶ δοχέοι εἶναι μὴ ὁρῶσι. Ἑκατοστόν. Ἐπεῖτε δὲ ταῦτα διεκόσμησε καὶ ἐκράτουνε ἑυθῶν τῇ τυραννίδι, ἐν τῷ δικαίων πουλάσον καλεπώς, καὶ τάς τε δίκας γραφόντες ἐσὼ παρ᾽ ἐκεινὸν ἐμπέσπεγγον, καὶ ἐκεινὸς διακρινὼν τὰς ἐσπορεμένας ἐκπέμπεσκε. Ταῦτα μὲν κατὰ τὰς δίκας ἐποιεῖ, τάδε δὲ ἀλλὰ ἐκεκοσμέατο οἶ. Ἥτινά πουντάνοιτο ὑβρίζοντα, τοῦτον ὀγκῶς μεταπέμψαιτο κατ᾽ ἀξίην ἑκάστου ἀδικήματος ἐδικαίου. Καὶ οἱ κατασκόποι τε καὶ κατοίκοι ἦσαν ἀνὰ πᾶσαν τὴν χώρην τῆς ἕρκη. Ἕν καὶ ἑκατοστόν. Διωκεσμένουν τὸ μεδικὸν ἔθνος συνέτρεψε μοῦνον τι καὶ τοῦτον ἕρξῃ. Ἔστι δὲ Μέδων τὸ σάδε γένεα, βύσα ἦ παρετακένοι Ἐστρύκατες, Ἀρισδάντοι, Βύδειοι Μάγοι. Γένεα μὲν δὲ Μέδων ἐστὶ τὸ σάδε. Δεύτερον καὶ εκατοστόν. Διώκεω δὲ παῖς γίνεται Φραόρτης, ὡς τελευταίσαντος διώκεω, βασιλεύσαντος τρία καὶ πεντέκοντα ἔθεια, παρεδέξατο τὴν ἀρχήν, παραδεξάμενος δὲ οὐκ ἀπέκρατο μοῦνον Μέδων ἀρχεῖν, ἀλλὰ ἐστρατευσάμενος ἐπὶ τοὺς Πέρσας πρωτοῖσί τε τούτοισι ἐπετέκατο καὶ πρὸ τοὺς Μέδων ὑπηκόους ἐποίεσι. Μετὰ δὲ ἑκὼν δύο ταῦτα ἔθνεια καὶ ἀμφότερα ἰσκουρά, κατεστρέπετο τὴν Ἀσίην ἀπ᾽ ἀλλοῦ ἐπ᾽ ἄλλο υἱὸν ἔθνος, ἐς ὃ ἐστρατευσάμενος ἐπὶ τοὺς Ἀσσουρίους καὶ Ἀσσουριῶν, τούτους οἱ νῦν ἑκὼν καὶ ἑρκὼν πρότερον πάντων, τότε δὲ ἔσαν μεμουνωμένοι μὲν Σουμάκων ἄτε ἀπεστέωτον. Ἀλλὼς μὲν τοι εὐωτῶν εὐ-ἑκόντες. Ἐπὶ τούτους δὲ ἐστρατευσάμενος ὁ Φραόρτης αὐτός τε διεφθάρη, ἁρξὰς 22 ἔθεια, καὶ ὁ ἐστρατὸς αὐτοῦ ὁ πολλός. Τρίτον καὶ εκατοστόν. Φραόρτεω δὲ τελευταίσαντος ἐδεδέξατο Κυαξάρης ὁ Φραόρτεω τοῦ διώκεω παῖς. Οὗτος λέγεται πολλῶν ἔτη γενέσθαι ἀλκιμότερος τῶν προγονῶν, καὶ πρῶτός τε ἐλύκησε κατὰ τέλεια τοὺς ἐν τῇ Ἀσίη καὶ πρῶτος διέταξε κορεῖς ἑκαστοὺς εἶναι, τοὺς τε ἀικμοπόρους καὶ τοὺς τοξοπόρους καὶ τοὺς ἱππέας. Προτοῦ δὲ ἁμαξὶ σχὴν πάντα ὁμοιῶς ἀναπεπουρμένα. Οὗτος ὁ τοῖσι λύδοισί ἐστι μαχεσάμενος, ὅτε νὺξ ἡ ἡμερὶ ἐγένετο ἐς ποι μαχομένοισι, καὶ ὁ τὴν ἁλύως ποταμοῦ ἀνὼ Ἀσίην πᾶσαν συστήσας εὐωτοῖ. Συνλέξας δὲ τοὺς ὑπ᾽ εὐωτοῖ ἀρχομένους πάντας ἐστρατεύετο ἐπὶ τὴν νῦν. Τιμωρέων δὲ τῇ πατρὶ καὶ τὴν πόλιν ταύτην τέλων ἐξείλειν. Καὶ οἶ ὡς συμβαλὼν ἐνίκησε τοὺς Ἀσσουρίους, περικατεμένοι τὴν νῦν ἐπῆλθε ἐσκουτέων ἐστρατὸς μέγας. Ἔγε δὲ αὐτοὺς βασιλεὺς ὁ ἐσκουτέων Μαδουὴς πρωτοτουέω παῖς, οἱ εἰσέβαλον μὲν εἰς τὴν Ἀσίην Κιμμερίους ἐκβάλλοντες ἐκ τῆς Εὐρώπης. Τούτοισι δὲ ἐπισπόμενοι πεύγουσι οὕτω εἰς τὴν μεδικὴν κόρην ἀποίκοντο. Τέταρτον καὶ εκατοστόν. Ἔστι δὲ ἀπό τῆς λιμῆς τῆς Μαιετίδος ἐπὶ πάσην ποταμὸν καὶ εἰς κόλκους 30 ἡμερέων εὐζόνοι ὁδός. Ἐκ δὲ τῆς Κολχίδος οὐ πολλὸν ὑπερβαίνει εἰς τὴν μεδικήν, ἀλλ᾽ ἐν τῇ διὰ μέσου ἔθνος αὐτῶν ἐστί, σασπείρης. Τοῦτο δὲ παραμειβομένοισι εἶναι ἐν τῇ μεδικῇ. Οὐ μὲν τοι οἱ γῆ ἐσκούται ταύτοι ἐσέβαλον, ἀλλὰ τὴν κατ᾽ ὑπὲρ τὴν ὁδὸν πολλοὶ μακροτήρην ἐκτραπόμενοι, ἕν δεξιεὶ ἑκόντες τὸν Καυκάσιον χορός. Ἐν ταύτᾳ οἱ μὲν Μέδοι συμβάλλοντες τοῖσι ἐσκουτεῖσι καὶ ἐσωτέντες τῇ μάχῃ ταῖς σαρκὶς κατελούτεσαν. Οἱ δὲ ἐσκούται τὴν Ἀσίαν πᾶσαν ἐπέσκον. Πέμπτον καὶ 100. Ἐντεῦθεν δὲ ἐῆσαν ἐπ᾽ Αἰγύπτον, καὶ ἐπεταὶ ἐγένοντο ἐν τῇ Παλαιστινίῃ Σουριεῖ, Σαμμέτικος ἐσπαίας Αἰγύπτου βασιλεὺς ἀντιάσας δώροισι τε καὶ λύθεισι ἀποτράπει τῷ προσωτέρῳ μὴ προεῦσθαι. Οἱ δὲ ἐπέτæ ἀνακορεόντες ὀπισῶ ἐγένοντο ταῖς Σουριεῖς εἰς Ἀσκαλῶνι πόλει, τῶν πλεόνων ἐσκουτέων παρεξελθόντων ἀνησεῶν, ὀλίγοι τινες αὐτῶν ὑπολείπεντες ἐσούλεσαν ταῖς οὐρανιαῖς Ἀφροδίτης τὸ χειρόν. Ἔστι δὲ τοῦτο τὸ χειρόν, ὡς ἐγὼ πουτανόμενος εὑρίσκω, πᾶν τὸν ἀρχαιότατον χειρὸν ὡς ἀταύτης τῆς Θεοῦ. Καὶ γὰρ τὸ ἕν κύπροι χειρὸν ἐντεῦθεν ἐγένετο, ὡς αὐτοὶ κυπροιοὶ λέγουσι, καὶ τὸ ἕν κουτέροισι Φοινικαῖς εἴσι οἱ ἰδρουσάμενοι ἐκ ταύτης τῆς Σουριεῖς εὄντις. Τοῖσι δὲ τῶν ἐσκουτέων σουλέσασι τὸ χειρὸν τὸ ἐν Ἀσκάλωνι καὶ τοῖσι τούτων ἀιεὶ ἐγνοήσει ἐνεσκέψαι ὁ Θεὸς τέλειαν νουσῶν, ὥστε ἁμὰ λέγουσι τε οἱ ἐσκούται διὰ τοῦτο ἐσπαίας νοσεῖν, καὶ ὁρᾶν παρ᾽ εὐτοῖσι τοὺς ἀποικονεομένους εἰς τὴν ἐσκουτὴν χώρην, ὡς διακέαται τοὺς καλεῦσι ἐνάρεας οἱ ἐσκούται. Ἕκτον καὶ 100. Ἐπὶ μὲν νοῦν 28 ἑτέας ἔρχον τῆς Ἀσίης οἱ ἐσκούται, καὶ τὰ πάντα ἐσπὶ ὑπό τε οὑβρίως καὶ ὀλιγορίοις ἀνάστατα ἦν. Χωρὶς μὲν γὰρ πόρων ἐπρέσων παρ᾽ ἑκαστοῦ τῶν ἑκάστοισι ἐπέβαλον, χωρὶς δὲ τοῦ πόρου ἑρπάζων περιελαυνόντες τοῦτο ὅτι ἔχοιεν ἑκάστοι. Καὶ τοῦτον μὲν τοὺς πλεούνας Κυαξάρης τε καὶ Μέδοι σεινίσαντες καὶ καταμετούσαντες καταπρόνευσαν, καὶ οὕτω ἀνέσωσαν τὴν ἀρχὴν Μέδοι καὶ ἐπεκράτεον τὸν πέρ καὶ πρότερον, καὶ τήν τε νινὸν εἰλόν, ὡς δὲ εἰλὸν ἕν ἑτέροισι λόγοισι δελώσω, καὶ τοὺς Ἀσσουρίους οὐποκερίους ἐποίεσαντο πλεῖν ταῖς Βαβυλωνίαις μοιραῖς. Μετὰ ἐταῦτα Κυαξάρης μὲν βασιλεύσας 40 ἑτέα σὺν τοῖσι ἐσκούται ἔρξαν τελευταῖ. Ἑβδόμον καὶ 100. Bueno, vamos a parar ahí, seguimos después. Listo.